ইতে মনে গরি দে রমজান মাস মানি ফুঁয়াইত্তে দুয়া ফুঁয়া দেহন, 10-12 ঢইল্লা দি ইফতার গরন, বস। না, না। এই রমজান মাস ইবারে আল্লাহ পাক রব্বুল আলামিনে ইবা কেন আনন্দময় মাস। হাদিসে পাকত আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: للصائم فرحتان। রোজাদারল্লাই দুইয়ান খুশির সময়, فرحة عند فطره وفرحة عند لقاء ربه। আল্লাহর পয়গম্বরে বয়ান ফরমার, রোজাদারল্লাই দুইয়ান খুশির টাইম, এক্কান অইয়ে দে ইফতারর টাইমত, আর এক্কান অইয়ে দে যেদিন রোজাদার অল আল্লাহর সামনে সাক্ষাৎ গরিবো, সুবহানাল্লাহ। যেদিন রোজাদার অল আল্লাহর সামনে সাক্ষাৎ গরিবো, এদিন আল্লায় বলে হইবো দে, الصوم لي وأنا أجزي به, বা وأنا أجزى به। রোজা উন থাইক্কে দে বন্দায় আঁরে রাজি গরিবল্লাই। রমজান মাসর মইধ্যে মানুষ রোজা থাহে দে একমাত্র হারে রাজি গরিবল্লাই? বন্দারে দেহাইবার হনো কিছু আছে না? এতল্লা চঅন না। হনিকিয়ে যদি নমাজর মইধ্যে ভুলে হতা হয়, নমাজ থাইবো না যাইবো? ন ভাই? তুই ন হন না? হনিকিয়ে যদি নমাজ ফরের, দুই রাহাইত্যা নমাজ, এক রাহাত ফরি ফেলাইয়ে, আর এক রাহাতর মইধ্যে আতিক্কা হতা হইয়ে, তাহাজ্জুদ বসি করে এখন। হতা বাদে গাইয়ে নমাজর মাঝে দি। হয়তো নমাজত হতা হইয়ে, হয়তো ভুল হইয়ে দে। কি নমাজ কি এখান আছে না? নমাজ। যেনে কি এন হইয়ে, নমাজত কা হতা হইয়ে? ইতার কারণে। দুনোজনর গান অত্তরে গিয়ে। হনিকে ভুলে যদি নামাজত হতা হয়, নামাজ ভাঁঙি যাইবো। আচ্ছা, হনো রমজান মাসর মইধ্যে হনো উগ্গা রোজাদারে রোজা থাইয়েরে ভুলে কিছু হাইলে রোজা ভাঙে না? কিয়া? নামাজ যেন ফরজ, রোজাও ফরজ। নামাজর মইধ্যে ভুলে হতা হইলে নামাজ যদি ভাঁঙি যার গই দে, রোজার মইধ্যে ভুলে হানা হাইলে রোজা কেন ভাঙের? কারণ কি? বেশকম আছে। কি বেশকম? নামাজ যিয়ান আছে, ইয়ান ইদা হালতে মুজাক্কিরা। নামাজর প্রতিটা রুকন অনরে বারবার স্মরণ গরাই দে, অ বন্দা, তুই নামাজত আছস। আল্লাহু আকবার হই নিয়ত বাইন্দো, নিয়ত ইবা হদ্দে তুই নামাজত আছস। আবার আল্লাহু আকবার হই রুকুত গেলে রুকু হদ্দে তুই নামাজত আছস। রুকুত্তুন সামি আল্লাহু লিমান হামিদা হই উডিলে, ইয়ানে হদ্দে তুই নামাজত আছো। আবার সিজদাত গেলে সিজদা হদ্দে নামাজত আছো। এদিক্কিন জিনিস ইন বেগ্গিন নামাজর হতা স্মরণ গরাই দইন্যা আছে, তারফরেও তোত্তু ভুল অইতো, এতল্লা ভুলে হতা হইলেও শেষ। কিন্তু রোজার মইধ্যে ইন আছে না? হয়তো রোজার নিয়ত বাঁধো, রোজার নিয়ত কেন গরি? যেতন দিন ইবা ন, যেতন রাত ইয়ান খুলি হইলে, ইয়ে রোজা। রোজা ইবা, রোজা থাহনর ফরে এডে কোয়ালর মইধ্যে একটা চিহ্ন আইয়ে না? নামাজর। মানে, আনা সাইমুন, আমি রোজাদার। ইটা লেহা আইয়ে না? অথবা রোজা থাহনর ফরে চোগর সামনে দি একটা লাম্বা মিক্কা রবার টবার থাকি দে না? তো রোজার হতা স্মরণ থাইবল্লা কিছু নাই। বরঞ্চ অনেক সময় দেহা যায় যে রোজা ন থাহে দে ইতে রোজা থাকি দে, আর আম্মুক বেশ। রমজানত বউত কেস আইয়ে না। ইফতারর টাইমে যদি হনো রোজা ন থাহে, ঘুমত্তু উডি মুখ ন ধোয়, বউ হদ্দে মুখ টুক ধুয়ো না, হদ্দে না, মুখ ধুইলে রোজা থাকি দে, রোজা ন থাহে দে ঠার হয় না। হ্যাঁ, ফিঁয়াজও ধুই নি দে। মাইনষে মনে গরেদ্দে তারা রোজা ধরি, ন থাহে তো ধরিবো হত্তু। হদ্দে রমজান মাস যিবা আছে, ইবার মইধ্যে যারা রোজা থাই, রোজার আলাদা হনো চিহ্ন নাই। রোজা থাইক্কে দে ইবা যেইল্লা, ন থাহে দে ইবা অইল্লা। নমাজর মইধ্যে নমাজর আলাদা নিয়ম আছে, নিয়ত আছে, চিহ্ন আছে, রুকন আছে। প্রতিটা জিনিসে নমাজর হতা স্মরণ গরাই দইন্যা জিনিস আছে। এডে ভুল অইতো, এতল্লা ভুল অইলে নমাজ শেষ। রমজানর মইধ্যে যেহেতু ইয়াদ গরাই দইন্যা হনো কিছু নাই, ভুল অন্নান স্বাভাবিক। ভুল অন্নান স্বাভাবিক। এতল্লাই রমজান মাসত হনিকে রোজা থাইয়েরে ভুলে হনো কিছু হাই ফেলাইলেও ইবার রোজা ন ভাঙে। কিয়া? রমজানর মইধ্যে আলাদা হনো কি নাই? তইলে বন্দায় রুজা থাইক্কে দে কেবলমাত্র হারে রাজি গরিবল্লাই? তো কিয়ামতর মাঠত বলে আল্লায় হইবো দে, হদ্দে আঁর বন্দায় যেহেতু আঁরে রাজি গরিবল্লাই রুজা থাইক্কে, এতাল্লাই রুজার বদলা দিয়ুম দে আঁই নিজর হাতে। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে বয়ান ফরমার, আরো বয়ান ফরমার হাদিসে সলমানে ফারসিত, হনো কিয়ায় যদি এই রমজান মাস ইবার মইধ্যে এক্কান নফল এবাদত গরি দেয়, আল্লাহ পাক রব্বুল আলামিন অইন্য মাসর মইধ্যে ফরজ এবাদতর যেই সওয়াব, রমজান মাসর মইধ্যে নফল এবাদতর সেই সওয়াব। রমজান মাসত নফল এবাদতর সেই সওয়াব, যেইল্লা নাকি রমজান ছাড়া ফরজ এবাদত গইল্লে সওয়াব। এহন বর্তমান আঁরার দেশত পরিবেশ এন ভাবে নষ্ট অই গিয়ে দে। আগে এক সময় রুজা আইবার আগে অইতে মানুষর মুখে মুখে হই ফুটিত, ওরা, এতেকাফ থাবি না এবছর? এবছর হসিয়ারা ফরিবার নিয়ত গরিগিয়স? হ হতম দিবি? এইল্লা মাইয়াফোয়ায় মাইয়াফোয়ায় দেহা অইলে, মরতফোয়ায় মরতফোয়ায় দেহা অইলে, কুরআন শরীফ ফরিবার উগ্গা আগ্রহ রমজান আইবার আগে অইতে মানুষত্তু থাইতো। ইয়ে কি হয় দে? ঘি হন্না কিনিবি? দেহা অইলে হইবো দে কি? ওডা বাজারর মইধ্যে ঘিতি হন্না আইস্যে গম মিক্কে, ও ঘিতি হাবার আর নইলে বেমইলে। হানার ঘি। না হাইতে মানা ন গরির, হ না। কিন্তু যিয়ান মেইন হাম আছে এবাদত, ইয়ান কা ফরে দিতে অইবো। এতল্লা বাড়ি ঘরে যাইয়েরে, এন আজিয়াত্তুন হনো ফোয়ারে, মাইয়াফোয়া, মরতফোয়া, হনো কিয়ারে, হনো বাফে অভিভাবকে, নাইলে যেতন ফইজ্জন্ত এক খতম কুরআন ন ফরস, দুই খতম ন ফরস, হঅরর মুখ ন দেইবি। হঅর দিন তো কুরআন শরীফ ফইল্লি। যা হঅ চাই। হালিয়া বেইন্নাত্তু ঠিকই ন দিবি সমাজ। وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم، كما كتب على الذين من قبلكم لعلكم تتقون. وقال سيدنا رسول الله صلى الله عليه وسلم: إنك لست بخير من أحمر ولا أسود إلا أن تفضله بتقوى. وقال سيدنا رسول الله صلى الله عليه وسلم: كم من صائم ليس له من صيامه إلا الجوع، وكم من قائم ليس له من قيامه إلا السهر. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী দক্ষিণ জিরি ইসলামী সমাজ উন্নয়ন সংস্থার ব্যবস্থাপনায় 22তম ইসলামী মহাসম্মেলনে ঐতিহ্যবাহী মসজিদুত তাকওয়া জামে মসজিদ মাঠ প্রাঙ্গণে একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিয়ে, আঁরা প্রত্যেকেই সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান মেহমান, মেহমানে আলা, সুদূর ব্রাহ্মণবাড়িয়া থেকে আগত জননন্দিত তরুণ মুফাসসিরে কোরআন হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি মুতাসিম বিল্লাহ আতিকি সাহেব হাফিজাহুল্লাহু তাআলা ওয়া রাআ অত্যন্ত চমৎকার গুরুত্বপূর্ণ বয়ান অনারার সামনে দীর্ঘক্ষণ পর্যন্ত পেশ গরিবেন। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। মাহফিল একেবারে শেষ। প্রধান মেহমানর ফরে বয়ান গরন মানি জমজমর ফানি হাইয়ে দে ইতারারে মথুরা ফানি হাবানর নাম। সূর্যর ফঅরর মইধ্যে মোমবাতি ধরা ফরে ন উয়া। তারফরে এক্কান হতা থাইবো, বছর এক্কান দিন মাহফিল গরে, 12টা বাজিতে হম। এতাল্লাই হনো মতে নাইত্তো মাতিবল্লাই আঁই একেবারে শেষ পর্যায়ে আই অনরার সামনে হাজির অই। বেশি লম্বা রাইত ওয়াজ গরন আঁরার মুরব্বি অলর মানা। বিশেষ গরি 12টার ফরে গেলেও ওয়াজ ঠিক ন। মাহফিল হদিন নাই, 12টার ফরে শুরু অদ্দে এইল্লে। এডে মানুষ আছে দে ন। ওয়াজ গরেদ্দে ইবা এনে চোখ হাডিয়েরে মারেদ্দে। এনগরি গরি মারে। আতিক্কা চোখ তুইল্লে দেহেদ্দে উগ্গুয়া মানুষ বাদ আর একজনও নাই। গেইয়ে। এহন ইবা গরম অই গিয়ে, হদ্দে এলাকাত উগ্গুয়া মানুষ আল্লাহ আলা নাই দে নি? হেন কেন ফারে? বেগ্গুন মাহফিল ফেলাই গেইয়ে। শুধু উগ্গুয়া আছে দে আল্লাহ আলা। ইবা থিয়াইয়ে, হুজুর, আঁই আল্লাহ আলা ন, আঁই মাইকা আলা। আঁই মাইকা আলা গরে কি আল্লাহ আলা বানাই দিল। আঁর স্ট্যান্ড টেস্ট্যান্ড ইন আছে দে, আঁই আছি জানি না, আঁই এত। তো আঁরারে বারবার মানা গরের মুরব্বি অলে, খবরদার, 12টার ফর অইলে আর ওয়াজ ন গরিবো। ইয়ো ইনশাআল্লাহ 12টার ভিতরে শেষ অই যাইবো। মসজিদর নাম অইয়ে দে মসজিদুত, হন বা, মসজিদুত তাকওয়া। এডে ইতারা লেইখ্যে মসজিদুল তাকওয়া, ল দি লেইখ্যে, ইবার ভিতরে ত। ইতারারে হরুফে শামসিয়া দে হরুফে কমরিয়া কেনগরি বুঝাইয়ুম আঁই? তাইলে সামনে অইতে লেইখ্যে মসজিদুত তাকওয়া। কোরআনে মজিদর যে আয়াত তেলাওয়াত গরি, আয়াত ইবাত আল্লায় তাকওয়া ভিত্তিক জীবন পরিচালনা গরিবার আল্লায় মানুষ অলরে কিছু আমল দিয়ে দে, তার এক্কান আমলর হতা আল্লায় আয়াত ইবাত হইয়ে। আল্লাহ কোরআন শরীফত ডাক মারের, সম্বোধন গরের। হারে? ইমানদাররে। ইমানদার হারে হয়? যিবাত্তুন সাতকান বিষয়ে বিশ্বাস আছে। ইমানদার হারে হয়? যাত্তুন। কেউ যদি হয়, "ও তুঁই ইমানদার না?" কেন ইমানদার না? শুধু ইমানদার কিয়ল্লা হইয়ে, ফাক্কা ন হঅর যে এর আগে দি। গুস্সা অই যাইবো, শুধু ইমানদার। ফাক্কা হোক, সিমেন্ট হোক, টাইলস হোক, ইন আইতে ফরে। ইমানদার অইবল্লাই কি হাম্মিন গরা ফরিবো? হদে সাতকান বিষয়ে যিবাত্তুন দিলর ভিতর বিশ্বাস থাইবো, ইবারে হয় দে ইমানদার। হউয়ান বিষয়? সাতকান। 1 নম্বর, আল্লাহর প্রতি বিশ্বাস। 2 নম্বর, আল্লাহর ফেরেশতাগণের প্রতি বিশ্বাস। 3 নম্বর, আসমানি কিতাবসমূহের প্রতি বিশ্বাস। 4 নম্বর, আল্লায় যত নবী রসুলগণ ফাটাইয়ে, সমস্ত নবী রসুলগণের প্রতি বিশ্বাস। 5 নম্বর, পরকালের দিনের প্রতি বিশ্বাস। 6 নম্বর, তকদিরের ভালো মন্দের প্রতি বিশ্বাস। 7 নম্বর, মৃত্যুর পর পুনরায় আবার জীবিত গরিবো দে, এই ইয়ানর প্রতি বিশ্বাস। যদি পরকাল এবং মৃত্যুর পর পুনরায় জীবিত গরিবো দুনিয়ানরে এক গইল্লে, তইলে ছউয়ান বিষয়ে বিশ্বাস রাখবো। এই বিশ্বাসিন যারাত্তুন যতটুকু মজবুত, তারার ইমান ততটুকু মজবুত। এই বিশ্বাসিনত যাত্তুন যতটুকু ঘাটতি, অবশ্যই বুঝা ফরিবো দে ইবার ইমানত ততটুকু ঘাটতি। আল্লাহ ইমানদাররে সম্বোধন গরের, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون। আল্লাহ দে, ও ইমানদার, তোঁয়ারাল্লাই আঁই রমজান মাসর রোজারে ফরজ গরি দিয়ি। যেইল্লা নাকি তোঁয়ারার পূর্ববর্তী আগর উম্মতর উঅর রোজা ফরজ আছিল। ইবা রমজানর রোজা অওয়া ফরিবো শর্ত ন, মোটামুটি যে হনো রোজা ফরজ আছিল। কিয়ল্লাই রোজা ফরজ গইর্গি দে? لعلكم تتقون। যাতে গরি এই রমজানর রোজার মাধ্যমে তোঁয়ারা বেগ্গুন মুত্তাকি বনিত ফারো, তাকওয়া ভিত্তিক জীবন অর্জন গরিত ফারো। এতাল্লাই আঁই তোঁয়ারাল্লাই রমজানর রোজা ফরজ গইর্গি। সুবহানাল্লাহ। তাকওয়া কাকে বলে? তাকওয়া হয় যে সচেতনতা, সতর্কতা। তাকওয়া মানি দে হনো এক্কান হতা হইবার আগে, হাজ গরিবার আগে, চোখে চাইবার আগে, নাকে ফুঁইবার আগে, আতে ধরিবার আগে এক্কান সচেতনতা আইয়্যে। কিয়ত? এই যে আঁই হইর, চাইর, ধরির, গরির, ইন সম্পর্কে আঁত্তুন আল্লার সামনে হিসাব দিয়া ফরিবো, ইন সম্পর্কে আল্লায় দেহের। এইল্লা এক্কান দিলত থাহন, ইয়ানর নাম আল্লাহ ন মাতর। ইয়ানর নাম তাকওয়া। এই তাকওয়া ইয়ান তোঁয়ারা হডে ফাইবা? দুই জাগাত ফাইবা। ইনর এক্সট্রা মার্কেট নাই, দোয়ান নাই। দুইয়ান জাগার মইধ্যে তোঁয়ারা এই তাকওয়া ইয়ান ফাইবা। 1 নম্বর, রমজানর শুরু অইতে শেষ ফইয্যন্ত ইবা তাকওয়ার মাস। এডে উগ্গুয়া সাধারণ একবারে গুনাগার মানুষ, নাফরমান মানুষত্তুনও তাকওয়া ফাইবা না। কি? ইতে যত নাফরমান অইবো, রোজা থাইয়েরে, খেতা জাফাইয়েরে কেলা ন হায়। হায় নে? ইতে এনে নোয়াজ ন ফরে। সুদ হায়, ঘুষ হায়, ভাইয়রে ঠকাইয়েরে জাগাত 2 ঘন্টা মারি দিয়ে। রোডর ঢাহা দি আছে দে, কেলাব বাঁধি ফেলাইয়ে চিবি ধরি। বইনরে তর হা কইয়ে, বঅর বিডা ন উইট্টো হইয়ে। অফরাধ যত আছে ইতে বেগ্গিন গরে। কিন্তু রোজা আইস্যের, ইতেও 5 টিঁয়া দি তেক্কা উগ্গা কিনি, চাই আস্তে আস্তে মসজিদর এরে দুঁর। মাইনষে ইতারে দেইলে চাই, চোখ তুলি চায়। তুই এক এডে কেউ। কিন্তু ইতে এদিক্কিন নাফরমানি গরে দে আছা, রোজা থাইয়েরে লুকিয়েরে কিছু হাইতে চেষ্টা ন গরে। গরে না? ইতেও জানে দে, আঁই যেদ্দুর ভিতরে লুকিয়ুম লুকি, আঁরে হনে দেহে। তকওয়া ইয়ান আল্লাহ প্রদত্ত দান। ইয়ান যারে তারে আল্লায় ন দে। অনেক সময় ইয়ান দিলে ফোয়ারে দে, বাফরে ন দে। অনেক সময় এই তকওয়া ইয়ান আল্লায় দান গইল্লে ঝিয়রে দে, মারে ন দে। অনেক সময় তকওয়া ইয়ান দিলে ছোড ফোয়ারে দে, বড় বড় দাড়ি ফাগি ভিতরেও ন দে। তকওয়া ইয়ান এইল্লা জিনিস। বর্তমান বিশ্বর সর্বশ্রেষ্ঠ আলেম, পাকিস্তানর সাবেক চিফ জাস্টিস, বিচারপতি শাইখুল ইসলাম মুফতি তকি উসমানী মুদ্দাজিল্লুহুল আলী হাফিজাহুল্লাহু তাআলা, বারাকাল্লাহু ফি হায়াতিহি, আল্লাহ এইসব মনীষী উনরে আরো দীর্ঘদিন সুস্থতার হায়াত দান গরুক, আমিন। তকি উসমানী সাবে তকওয়ার মানি গরেদ্দে। হদ্দে আঁই আমেরিকা এক্কান মার্কেটত গেলাম। এডে মার্কেটত দে তো উগ্গা সদরও নাই, দোয়ানর মইধ্যে উগ্গা ফোয়াও নাই, শুধু দোয়ান খোলা, জিনিস বেগ্গিন এডে লেহা আছে। দাম হত ইয়ান লেহা আছে। মানুষ যাই যাইয়েরে কিনি কিনি টিঁয়া দি আইয়ে। এইল্লা যদি আঁরার দেশত অইলে, চুরি ন গইল্লেও হামাহাই টিঁয়া দঅন ছাড়া যদি এত্তু নেলি ন ফারে দে, টিঁয়ার বদলার মইধ্যে সিগারেটর হাবর ছিঁড়িয়েরে গলাই দিবো দে। কিন্তু ইবা হদ্দে মার্কেট ইয়ানত উগ্গা সদরও নাই, কর্মচারীও নাই, শুধু লেহা আছে কি মুরে মুরে, "तुम्हारी निगरानी हो रही है, তোমাকে সার্বক্ষণিক পর্যবেক্ষণ করা হচ্ছে।" তরে চাই দেইক্যে, শুধু এদ্দুর হদ্দে। এই তরে চাই দেইক্যে ইয়ানর ডরে কিয়ে চুরি ন গরের আর। তকি উসমানী সাব হদ্দে তকওয়া মানি ইয়ান। তকওয়া মানি কি? আঁরে চাই দেইক্যে, ইয়ান অইয়্যে দে তকওয়া। আঁরে দেহের, ইয়ানর নাম তকওয়া। যেডে হনকিয়ে ন দেহে, এডে দেহে দে হনে? এই তকওয়া ইয়ান যদি আইয়্যে দে অয়, ফোয়াত্তুন আইয়্যে বাফত্তুন, বাপ-ফুত দুইজন এক জাগাত বেড়াইতে যার, বাফত্তু এক্কান বদঅভ্যাস আছে দে চুরি গরন। মাইনষর জিনিস কি গরন? চুরি গরন। বাফে বলে ফোয়ারে হদ্দে, "ওডা তুই সামনে কেন গরি চলস হইতে ন ফারি, এক্কা চুরি টুরি গরি ন জানস বেডা। এক্কা হাম গর, কুশল গইত্তে এক্কান দে, আঁই এডে ঢুকির। কুশল চুরি গরিবল্লা তুই বাদ দিতি ইয়া। কিয়া দেইলে হইস, আবার ধরা হাইলে বাপ-ফুতে ফিডা, ফোয়ারে হাইলে।" বাফে বলে ভিতরে যাইয়েরে কুশল তার দিতে ন দিতে ফোয়ায় ডাক মারের, "আব্বাজি, আব্বাজি, দেহেদ্দে, দেহেদ্দে, আতি, আতি।" বাফ বলে কুশল টুশল ফালাই দেইয়েরে আইয়ে। আইয়েরে দেহেদ্দে কিয়ে নি? এই, বেয়াদব। মস্কারি গরে? ফোয়ায় বাফল্লা মস্কারি গরে। এডে হনে দেহেদ্দে, তুই বাদে কিয়ে নি? তো ফোয়ায় হদ্দে, আব্বু, যেডে কিয়ে ন দেহে, এডে আল্লাহ দেহে দে ন নে। এই ইয়ানর নাম তকওয়া। আর উগ্গা গুরা ফোয়া। 4 বছরিয়া, 5 বছরিয়া। ও, তরে নি। মার ঢাহদি বইয়েরে হাঁদের। মায় তহন ভাত ফাত দিয়ে দে, চুলার মইধ্যে জাল দের। জাল চিনো না? জাল বউত ডইল্যা নয় নি? উগ্গুয়া আছে দে মাছ চাই দে জাল, আর উগ্গুয়া ঘিরা বেড়া দে দিয়ে খেতির মইধ্যে জাল, আর উগ্গুয়া আলিফ বা ফরিগিয়ে দে এডে ডালর ফরে, আর উগ্গুয়া মাইয়াফোয়া উগ্গুয়া আর উগ্গুয়া জাল। ইবা অইয়্যে দে চুলাত দে দে জাল, বেশ কম নয় নি? মায় বলে চুলাত জাল দের, ফোয়ায় বলে ঢাহাদি বই বই হাঁদের। মা হদ্দে, "কেন রাক্ষসর গুষ্টি ওডা তোরা? হাইত্তেরি হাঁদর গা? হাঁদস কা? ভাত ফাত দিয়ে দে তুই লামিলে মত্তর হাই ন ফারর না?" ছোড ফোয়া ইবা হদ্দে, "আম্মু, ভাত হাইবল্লা হাঁদিদ্দে ন।" "ও কিয়ল্লা হাঁদদ্দে?" ছোড ফোয়া ইবা হদ্দে, "ছয়, কেন বুঝ? ও দিবা 9 বছর তো।" ছোড ফোয়া ইবা হত বড় শিক্ষা দেদ্দে জাতিরে। ফোয়া ইবা হদ্দে, "আম্মু, আঁই ভাত হাইবল্লা ভুক লাইগ্যে দে, রাক্ষসে ন দেইন্না গরি হাঁদিদ্দে নয়। আঁই হাঁদিদ্দে, অনর চুলাত জাল দিতে লাইগ্যন দে সিস্টেম ইয়ান চাইয়েরে।" মায়ে হদ্দে, অ ফুত, এডে চুলাত জাল দিদ্দে, অইনর মইধ্যে লাহরি জ্বলিয়েরে ছাই অই যারগই, ইন চাইয়েরে কি হাঁদর, এডে হাঁদিবার বিষয় কি? কিন্তু না, না, ছোড ফোয়া ইবার বুঝ এত উচ্চ মানর বুঝ আল্লায় দান গইজ্জে দে, ছোড ফোয়া ইবা হদ্দে, আম্মাজান, দীর্ঘক্ষণ অইতে চাই চাইলাম দে অনে চুলার ভিতরে লাহরি দিতে লাইগ্গন দে, আগদি ছোড ছোড লাহরি। ছোড লাহরিত আগুন ধরিগিয়ে অইলে তারফরে বড় লাহরি দন। এইয়ান দেইয়েরে আঁত্তুন ডরে ধরি গেইয়ে দে, হালিয়া কেয়ামতর ময়দানত জাহান্নামর মইধ্যে আগুন ধরাইবল্লাই আঁর মতো ছোড ফোয়ারে হনো আগদি জাহান্নামত দিবো নি? هر که ترسد از حق تقوی گزید، هر که ترسد از حق تقوی گزید، ترسد از وی جن و انس هر که دید، ترسد از وی جن و انس هر که دید. তাকওয়া হয় দে ইয়ানরে। এতল্লা আল্লাহ পাক রব্বুল আলামিনে ইমানদাররে ডাক মারেদ্দে, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. আল্লাহ হদ্দে, অ ইমানদার, তোঁয়ারাল্লা রমজান মাসর রোজারে ফরজ গইজ্জি দে, সেহেরি ইফতারি হাই, এনে রোজা উন তাইয়েরে আগর মতো নাফরমানি গরি গরি রোজা ইবা হাডাই দিবল্লাই ন। কিয়ল্লা গইজ্জি দে রমাদান, রমাদুন শব্দর অর্থ অইয়্যে দে জ্বালাই ফেলন। রমজানরে রমজান কা হয়, বিগত 11 মাস গইজ্জো দে গুনাহ ইন বেগ্গিনরে রমজান এক মাস ইবায় জ্বালাইয়েরে ছাই বানাই ফেলে, এতল্লা ইবারে রমজান হয়। এতল্লা রমজান মাস আইয়্যে দে ইবা তাকওয়ার মাস। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শাবানর শেষর দিকে উগ্গা খুতবা দিয়ে, উগ্গা লম্বা হাদিস। ইবারে হাদিসে সলমানে ফারসি হয়। সলমান ফারসি ইবা আল্লাহর নবীর উগ্গা সাহাবী, সবচেয়ে বেশি বয়স অইয়্যে দে সাহাবী অইয়্যে দে সলমানে ফারসি। এই সলমানে ফারসি যিবার পরামর্শে খন্দকর যুদ্ধর মইধ্যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি গইজ্জে? গর্ত খুঁড়গি, সলমান ফারসির পরামর্শে। এই সলমানে ফারসি বয়ান গরেদ্দে, হয়তো শাবানর শেষর দিকে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমগ্র উম্মত অল বেগ্গুনরে উগ্গা ঐতিহাসিক ভাষণ দিয়ে রমজানর আগমন উপলক্ষে। এডে কি আছে? আল্লাহর পয়গম্বরে বয়ান ফরমান, يا أيها الناس قد أظلكم شهر عظيم، شهر مبارك، شهر يزاد فيه رزق المؤمن، شهر فيه ليلة خير من ألف شهر، من أدى فيه فريضة كان كمن أدى 70 فريضة فيما سواه. আল্লাহর পয়গম্বরে বয়ান ফরমার, يا أيها الناس, হে মানব সম্প্রদায়, قد أظلكم شهر عظيم, এক বড় মাস তোঁয়ারার সামনে আইস্যে, তোঁয়ারার মাথার উঅরদি ছায়া দিয়ে। ইবা এমন এক মাস, যেই মাস অইয়্যে দে বরকতময়। ইবা এমন এক মাস, যেই মাসর মইধ্যে এমন উগ্গা রাইত আছে, যেই রাইত এক রাইত ইবা 1000 মাসর এবাদতত্তুনও বারা বেশি উত্তম। ইবা এমন মাস, যেই মাসর মইধ্যে হনো উগ্গা আল্লাহর বন্দায় যদি এক্কান ফরজ এবাদত গরে, হউয়ান, এক্কান ফরজ এবাদত গরে, আল্লাহর পয়গম্বরে বয়ান ফরমার, كان كمن أدى 70 فريضة فيما سواه. রমজান ছাড়া অইন্য মাসত 70গান ফরজ এবাদতর যেই সওয়াব, রমজানত এক্কান ফরজ এবাদতর সেই সওয়াব। এত বড় উগ্গা বরকতময় মাস, কিন্তু দুঃখ এবং পরিতাপ, আফসোসর বিষয়, এই মাস ইবারে আঁরা বিজনেস অত্তে শপিংঅর মাস বানাই। ব্যবসা ন গইত্তো হইদ্দে ন, গরো না। হালাল তরিকায় ব্যবসা গইল্লে এবাদতর সওয়াব, ইয়ান হইদ্দে ন। কিন্তু রমজান মাস ইবারে আঁরা এন ভাবে টার্গেট গরি দে ব্যবসার লাই, এক্কু ব্যবসা গইত্তে গইত্তে তারাবি নয়, ফরজ নমাজ ফইত্তো গিয়ে। এই ব্যবসা গইত্তে গইত্তে এন ঈদর লাই বেচে দে, ফরজ তো ন ফরে দে ন ফরে, ঈদর নমাজ তো ফরে না ফরে। ইতে গুরা মাস কি ঈদর লাই বেচা কিনা গইজ্জে? গাড়িত দিয়ে ঈদর নমাজ। ইতে মনে গইজ্জে দে রমজান মাস মানি ফুঁইত্যে দে ফুঁয়া দে হন, 10-12 ঢইল্যা দি ইফতার গরন বস। না, না, এই রমজান মাস ইবারে আল্লাহ পাক রব্বুল আলামিনে ইবা কেন আনন্দময় মাস। হাদিসে পাকত আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: للصائم فرحتان। রোজাদারল্লাই দুইয়ান খুশির সময়, فرحة عند فطره وفرحة عند لقاء ربه। আল্লাহর পয়গম্বরে বয়ান ফরমার, রোজাদারল্লাই দুইয়ান খুশির টাইম, এক্কান অইয়্যে দে ইফতারর টাইমত, আর এক্কান অইয়্যে দে যেদিন রোজাদার অল আল্লাহর সামনে সাক্ষাৎ গরিবো, সুবহানাল্লাহ। যেদিন রোজাদার অল আল্লাহর সামনে সাক্ষাৎ গরিবো, এদিন আল্লাহ বলে হইবো দে, الصوم لي وأنا أجزي به, বা وأنا أجزى به। রোজা উন থাইক্যে দে বন্দায় আঁরে রাজি গরিবল্লাই। রমজান মাসর মইধ্যে মানুষ রোজা থাহে দে একমাত্র হারে রাজি গরিবল্লাই? বন্দারে দেহাইবার হনো কিছু আছে না? এতল্লা সঅন না। হনিকিয়ে যদি নমাজর মইধ্যে ভুলে হতা হয়, নমাজ থাইবো না যাইবো? ন ভাই, তুই ন হর না? হনিকিয়ে যদি নমাজ ফরের, দুই রাহাইত্যা নমাজ এক রাহাত ফরি ফেলাইয়্যে, আর এক রাহাতর মইধ্যে আতিক্কা হতা হইয়্যে, তাহাজ্জুদ বসি করে এখন। হতা বাদে গাইয়্যে নমাজর মাঝে দি। হয়তো নমাজত হতা হইয়্যে, হয়তো ভুল হইয়্যে। কি নমাজ কি এখান আছে না? নমাজ। যেনে কি এন হইয়্যে, নমাজত কা হতা হইয়্যে? ইতার কারণে দুনোজনর জ্ঞান অত্তরে গেইয়্যে। হনিকিয়ে ভুলে যদি নমাজত হতা হয়, নমাজ ভাঁঙি যাইবো। আচ্ছা, হনো রমজান মাসর মইধ্যে হনো উগ্গা রোজাদারে রোজা থাইয়েরে ভুলে কিছু হাইলে রোজা ভাঙে না? কিয়া? নমাজ যেন ফরজ, রোজাও ফরজ। নমাজর মইধ্যে ভুলে হতা হইলে নমাজ যদি ভাঁঙি যার গই দে, রোজার মইধ্যে ভুলে হানা হাইলে রোজা কেন ভাঙের? কারণ কি? বেশকম আছে। কি বেশকম? নমাজ যিয়ান আছে, ইয়ান ইদা হালতে মুজাক্কিরা। নমাজর প্রতিটা রুকন অনরে বারবার স্মরণ গরাই দে, অ বন্দা, তুই নমাজত আছস। আল্লাহু আকবর হই নিয়ত বাইন্দো, নিয়ত ইবা হদ্দে তুই নমাজত আছস। আবার আল্লাহু আকবর হই রুকুত গেলে রুকু হদ্দে তুই নমাজত আছস। রুকুত্তুন সামি আল্লাহু লিমান হামিদা হই উডিলা, ইয়ানে হদ্দে তুই নমাজত আছো। আবার সিজদাত গেলে সিজদা হদ্দে নমাজত আছো। এদিক্কিন জিনিস ইন বেগ্গিন নমাজর হতা স্মরণ গরাই দইন্যা আছে, তারফরেও তোত্তু ভুল অইতো, এতল্লা ভুলে হতা হইলেও শেষ। কিন্তু রোজার মইধ্যে ইন আছে না? হয়তো রোজার নিয়ত বাঁধো, রোজার নিয়ত কেন গরি? যেতন দিন ইবা ন, যেতন আতিয়া খুলি হইলে ইয়ে রোজা। রোজা ইবা, রোজা থাহনর ফরে এডে কোয়ালর মইধ্যে একটা চিহ্ন আইয়্যে না? নামাজর। মানে, আনা সাইমুন, আমি রোজাদার। ইটা লেহা আইয়্যে না? অথবা রোজা থাহনর ফরে চোগর সাম্মদি একটা লাম্বা মিক্কা রবার টবার থাকি দে না? তো রোজার হতা স্মরণ থাকলে কিছু নাই। বরঞ্চ অনেক সময় দেহা যায় যে রোজা ন থাহে দে ইতে রোজা থাকি দিতে পারে, আম্মু বেশ। রমজানত বউত কেস আইয়্যে না, ইফতারর টাইমে ইতে হয় রোজা ন থাহে। ঘুমত্তু উডি মুখ ন ধুয়ে, বউ হদ্দে মুখ টুক ধুয়ো না, হদ্দে না মুখ ধুইলে রোজা থাকি দিয়ে, রোজা ন থাহে দিয়ে ঠার হয় না। হ্যাঁ, হদ্দে ফিঁয়াজও ধুই নি দে। মাইনষে মনে গরে দে তারা রোজা ধরি, ন থাহে তো ধরিবো হত্তু। হদ্দে রমজান মাস যিবা আছে, ইবার মইধ্যে যারা রোজা থাই, রোজার আলাদা হনো চিহ্ন নাই। রোজা থাইক্যে দে ইবা যেইল্লা, ন থাহে দে ইবা অইল্লা। নমাজর মইধ্যে নমাজর আলাদা নিয়ম আছে, নিয়ত আছে, চিহ্ন আছে, রুকন আছে। প্রতিটা জিনিসে নমাজর হতা স্মরণ গরাই দইন্যা জিনিস আছে। এডে ভুল অইতো, এতল্লা ভুল অইলে নমাজ শেষ। রমজানর মইধ্যে যেহেতু ইয়াদ গরাই দইন্যা হনো কিছু নাই, ভুল অন নান স্বাভাবিক। ভুল অন নান স্বাভাবিক। এতল্লাই রমজান মাসত হনিকে রোজা থাইয়েরে ভুলে হনো কিছু হাই ফেলাইলেও ইবার রোজা ন ভাঙে। কিয়া? রমজানর মইধ্যে আলাদা হনো কি নাই? তইলে বন্দায় রোজা থাইক্কে দে কেবলমাত্র হারে রাজি গরিবল্লাই? তো কিয়ামতর মাঠত বলে আল্লায় হইবো দে, হদ্দে আঁর বন্দায় যেহেতু আঁরে রাজি গরিবল্লাই রোজা থাইক্কে, এতাল্লাই রোজার বদলা দিয়ুম দে আঁই নিজর হাতে। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে বয়ান ফরমার, আরো বয়ান ফরমার হাদিসে সলমানে ফারসিত, হনো কিয়ায় যদি এই রমজান মাস ইবার মইধ্যে এক্কান নফল এবাদত গরি দে অয়, আল্লাহ পাক রব্বুল আলামিন অইন্য মাসর মইধ্যে ফরজ এবাদতর যেই সওয়াব, রমজান মাসর মইধ্যে নফল এবাদতর সেই সওয়াব। রমজান মাসত নফল এবাদতর সেই সওয়াব, যেইল্লা নাকি রমজান ছাড়া ফরজ এবাদত গইল্লে সওয়াব। এহন বর্তমান আঁরার দেশত পরিবেশ এন ভাবে নষ্ট অই গিয়ে দে। আগে এক সময় রোজা আইবার আগে অইতে মানুষর মুখে মুখে হই ফুটিতো, "ওরা, এতেকাফ থাবি না এবছর? এবছর হসিয়ারা ফরিবার নিয়ত গরিগিয়স? হ হতম দিবি?" এইল্লা মাইয়াফোয়ায় মাইয়াফোয়ায় দেহা অইলে, মরতফোয়ায় মরতফোয়ায় দেহা অইলে, কুরআন শরীফ ফরিবার উগ্গা আগ্রহ রমজান আইবার আগে অইতে মানুষত্তু থাইতো। ইয়ে কি হয় দে? ঘি হন্না কিনিবি? দেহা অইলে হইবো দে কি? ওডা বাজারর মইধ্যে ঘিতি হন্না আইস্যে গম মিক্কে, ঘি দি হাবার আর নইলে বেমইলে। হানার ঘি। না হাইতে মানা ন গরির, হ না। কিন্তু যিয়ান মেইন হাম আছে এবাদত, ইয়ান কা ফরে দিতে অইবো। এতল্লা বাড়ি ঘরে যাইয়েরে, এন আজিয়াত্তুন হনো ফোয়ারে, মাইয়াফোয়া মরতফোয়া, হনো কিয়ারে, হনো বাফে অভিভাবকে, নাইলে যেতন ফইয্যন্ত এক খতম কুরআন ন ফরস, দুই খতম ন ফরস, হঅরর মুখ ন দেইবি। হঅর দিয়ুম তো কুরআন শরীফ ফইল্লি। যা হঅ চাই। হালিয়া বেইন্নাত্তু ঠিকি ন দিবি সমাজ। ইয়ে বাফে কেন গরে? গম ফ্যান হদুন 200 টিঁয়ার ধরে ডাহি ডাহি বেচের দুন ন কিনের। ও ফাডা ফ্যান হদুন 2500 টিঁয়ার ধরে, 3000 টিঁয়ার ধরে কিনের। মাইয়াফোয়া অলে হঅর কিনের দিন অর্ধক উলঙ্গ। এডে ডুঁয়া তুঁয়া শরীল তরিল বেগ্গিন দেহা যা। ইন কিনি দেদ্দে আরো হনে? বাফে। ইন কিনিবল্লা টিঁয়া দেদ্দেও বাফে। হায় রে। এতাল্লাই এক্কান প্রতিযোগিতামূলক বাফা ন, হনো ব্যাপার ন। আগামী হালিয়া সমাজ পরিবর্তন অইবো। ঘরর মুরব্বি গার্জিয়ান অলে আজিয়াত্তুন প্রতিজ্ঞা গরো। বেগ্গুনরে হঅ, এই, যদি কুরআন শরীফ লই ফইত্তো ন বইলে, আঁই যদি ন দেই ফইত্তে, এক সিয়ারা আধা সিয়ারা হব্বে ন ফাইল্লে এক পৃষ্ঠা অইলেও যদি ন ফরস যা, হঅ, সুয়াইন। কিচ্ছু ন ফাবি। বাসত দূরত কুরআন শরীফ ন ফইল্লে, নামাজ ন ফইল্লে। চা আনাইলে এক্কান আইন গরন সে। সমাজ দেইবান তো অটোমেটিক ঠিক অই যাইবো। ইয়া গরি কি আঁরা? না, না, যার কিন্তু আল্লাহ। তো গই, আঁর ইনে গই, আঁই ফরিচ্ছি। আল্লাহ পাক রব্বুল আলামিন রমজান মাসর পরিচয় দেদ্দে কি দিয়েরে? شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان فمن شهد منكم الشهر فليصمه. রমজান মাস অইয়্যে দে ওই মাস, যেই মাসর মইধ্যে আল্লায় কোরআন নাজিল গরিগিয়ে, কোরআন অবতীর্ণ গরিগিয়ে। এতল্লা রমজানর লয় কোরআনর লয় বেশি সম্পর্ক। অইন্য মাসর মইধ্যে ডেইলি এক পৃষ্ঠা ফইল্লে রমজানর মইধ্যে আরো বাড়াই ফরা ফরিবো। ইয়া তো এমন মুসলমান আছে দে, ফুরা 50 বছর, 40 বছর, 30 বছরর আল্লার কোরআন ন খুলিয়েরে ন চায়, কোরআন ন কেন ইয়ান ফইয্যন্ত ন জানে। এমন মুসলমানর ঘর অনে ফাইবান দে, যেই ঘরর মইধ্যে আল্লার কোরআনর উগ্গা কপি ফইয্যন্ত নাই। ঘর ইয়ানর মইধ্যে টিভি রাইবার জাগা আছে, ডিশ রাইবার জাগা আছে, ফ্রিজ রাইবার জাগা আছে, আইপিএস রাইবার জাগা আছে, হাট ফালং রাইবার জাগা আছে, আলমিরা রাইবার জাগা আছে, সব কিছু রাহিবল্লাই ইবার ঘরত জাগা আছে, কিন্তু আল্লার উগ্গা কোরআন রাইবল্লাই ঘর ইয়ানত জাগা নাই। এত হতভাগা জাতি অই গিয়ে দে। উগ্গা কোরআন শরীফ ঘরত নাই। ফরিবো হত্তুন? ন ফরের তো ন ফরের। উগ্গা ঘরত কোরআন শরীফ হত্তুন নাই। তাইলেও হর লই দে। মসজিদ, হঅর সুঅর বেড়াই, এই যে মানুষ উগ্গা বলে হঅর বেড়াই, কোরআন শরীফ উগ্গা লইয়েরে আইয়ের মসজিদ। এরা খাদেমে ও বাদ মসজিদ ফুরুদ্দে, তুমি দেখিয়া দেখিয়া মানুষ উগ্গা হঅর বেড়াই আনে। দুঁরি আইস্যে, হদ্দে আঁরে দঅ। দিয়ে এঙ্গি চিবিয়েরে দেহে, ইন কি? কোরআন শরীফ। তুই কি মনে গইজ্জো? হদ্দে লুডু ফিডের বুঁদা বলটে। আঁই মনে গরি কি দিবে লুডু ফিডের। আহা। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ও জিরি এলাকার মুসলমান অল, ইন অইয়্যে দে আঁরার মুরব্বি অলর কদম ফইরগে দে জাগা। এডে আঁরার সমস্ত মুরব্বি অল বেগ্গুন আইয়েরে অনরার সামনে নসিহত গইরগে দে জাগা। ইনত বইস্যে দে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে মৌলানা আহমদ হাসান সাব রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে মৌলানা মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে হাফেজ। এই সামনে আইয়ের দে রমজান মাস ইবাত সর্বনিম্ন নিজে এক খতম কোরআন ফরিবা আর এক খতম কোরআন মসজিদত নামাজর মইধ্যে ফুনিবা, তারাবির নামাজত। আবার রায় বৃহস্পতি, এডে খতম তারাবি অনে? সুরা তারাবি। যদি হনো জাগাত এইল্লা খতম তারাবির হাফেজ নাইলে, আঁরার দেশত হাফেজ নির্ণয় গরে দে হইলে, যিবা বেশি জুরে ফরে ইবা ভালা হাফেজ। কিচ্ছু বুঝা ন যায়। এই জ্বালায় বউত মসজিদত এহন আর তারাবি ন ফরে। খতম তারাবি কিয়া? ইনে খতম ফরে দে। শুরু দেইক্যা বুঝা যায়, শেষ দেইক্যা ন বুঝা যায়, মাঝে দিয়ে আর কিছু ন বুঝা। أولئك عليهم صلوات ضالين। আল্লাহু আকবার। কি ফরন তো ন ফরন কি? কি হইল দিতে? মাইনষর দোয়ানত যাইয়েরে হদ্দে, এ বছর হাফেজ, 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 এন টান। গরম হাফেজ। এতল্লা সমস্ত মসজিদর কমিটি যদি সচেতন অয়, এই প্রয়োজনে 15 মিনিট, 20 মিনিট সময় বেশ লাগে। এডে শব্দ বুঝা যায় ফান গরি ফরা ফরিবো। বেশি সুন্দর অওয়া ফরিবো। শুদ্ধভাবে হরফ বুঝা যায় ফান, শব্দ বুঝা যায় ফান। ইন যে আল্লাহর কোরআনর তেলাওয়াতর, ইয়ান বুঝা যায় ফান গরি ফরা ফরিবো, নইলে আঁরা হাফেজ ন রাইক্যুম। হ্যাঁ, হইলে দেইবেন তো সমস্ত হাফেজ বেগ্গুন ঠিকি যাইবো। ইয়ে যে তারা যিবা আস্তে ফরে ইবার বন্যাই গরে, কি হয়? ভালা হাফেজ। একবারে হদা চালু হম। চালু হম, ইবা বেশি চালু। কেনে? ওই যে 10 রাকাত নামাজ ফরাইতে 15 মিনিটে। টান মারে, কিছু দি লুড়াই ফেলে এডে। কিন্তু মাঝখানে এক শব্দ কোরআনর উগ্গা শব্দ বুঝা ন যায়। ইনর দ্বারাই খতম আদায় অইতো ন। খতম আদায় অইবল্লাই সমস্ত কোরআনর আয়াতর শব্দ ফাট ফাট বুঝা যা ফরিবো। এতল্লা হমপক্ষে রমজানত এক খতম কোরআন বেগ্গুনে ফরিবল্লাই এহনত্তুন প্রতিজ্ঞা গরো, নিয়ত গরো। গত বছর রমজান ফাইল দে এইল্লা বউত মানুষ অনর ফোঁয়ার ইফতার গরিগিয়ে, সেহেরি হাইয়ে, তারাবি ফরিগিয়ে, একসাথে মসজিদত্তুন আসা যাওয়া গরিগিয়ে বাড়িত। কিন্তু এই বছর রমজানর আগে আগে কবরর বাসিন্দা অই গিয়ে। এইল্লা বউত মানুষ নাই? তো অনে রমজান ফাইবান আর সামনে, ইয়ানর তো হনো গ্যারান্টি নাই। এতল্লা এই সামনর রমজান ইবাল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজান আইবার 2 মাস আগে অইতে কি লইতো? প্রস্তুতি লইতো। দোয়া ফইত্তো দোয়া, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ও আল্লাহ, রজব এবং শাবান মাসর মইধ্যে আঁরারে বরকত দান গরো, রমজান ফইয্যন্ত ফোঁছাই দঅ। দোয়া ইবার অর্থ অইয়্যে দে 2 মাস আগে অইতে আল্লাহর পয়গাম্বরে রমজানল্লা প্রস্তুতি গ্রহণ গইত্তো। এতল্লাই প্রতিজন মুসলমান, মাইকর মাধ্যমে আওয়াজ যাত্তে যারা মা বইন অল এই যে চেতন আছো, ওয়াজ শুনর, অনরাল্লাইয়ো মেসেজ এক্কান। ইয়ান অইয়্যে দে, এই রমজান মাস ইবার মইধ্যে হমত এক খতম কোরআন শরীফ ফরিবল্লা বেগ্গুনে চেষ্টা গরি। আল্লাহ বেগ্গুনরে তৌফিক দঅক, আমিন। হদ্দে হুজুর, এক খতম কোরআন শরীফ কিন্তু বউত বেশি ভারি অই যাইবো। এব্বে ভারি ন অইবো, আঁই এক্কু পদ্ধতি হই। ফরজ নামাজ হ অক্ত? পাঁচ অক্ত। পাঁচ অক্ত ফরজ নামাজত, নামাজর আগে এক ফাতা, নামাজর ফরে এক ফাতা, দুই ফাতা। ইয়ান হষ্ট ন অইবো। এক্কুবারে বইয়েরে এক সিরা ফইত্তো অইলে, দুই ফিষ্ঠা ফরি এর ইন্দি নাতি এসে তো ফিছদি মাতে, বাঁধি অনাতি কে? ওই এরা কোরআন শরীফ ফরার নাম ন অইবো। এতল্লাই ওই ফরজ নামাজর আগে এক ফাতা, ফরে, তইলে এক অক্তত হ ফাতা? দুই ফাতা, ফাঁচ অক্তত 10 ফাতা আই এস্যে। তই এব্বে সহজ অই যাইবো। ফোঁইত্তে ভাত হাইয়েরে, যদি এন হন হদে হাইতে সময় হদে আরো 20 মিনিট আছে। হাইতে অইলে এক্কুবারে হাইতর মইধ্যে রাইত যাইবো। নমাজত যাইবো। গরিবেন কি, হানা হাইবর তর আলসি ন ধরে ফান। আঁডিয়েরে মসইদত যাইবেন। মসইদত যে কুনত বই, সুন্নত ফরি বা সুন্নত ফরিবার আগে, আগেদি কুরআন শরীফ খুলি এক ফাতা ফরি ফেলাইবেন। এবার ফথম রোজা অইতো। দুই ফাতাও নয়, দেড় ফাতাও নয়। শুধু এক ফাতা। এক ফাতা ফরিয়েরে বাঁধি রাখবে। ইয়ত মইধ্যে নামাজ শেষ গরিয়েরে মানুষ আই যাইবো, আগেদি গরি অনে খুলিয়েরে আরেক ফাতা ফরিবা। এইল্লা যদি অনে ফত্যেক দিন ফতি ফরজ নামাজর আগে এক ফাতা, ফরে এক ফাতা যদি ফইল্লে রমজান শেষ অইতে অইতে অনত্তুন এক খতম কুরআন শরীফ শেষ অই যাইবো। অত রোজা 29 অইলে শবে কদরর দিন এক ফাতা বাড়াই ফরিবো। শবে কদরর দিন এক ফাতা বাড়াই ফরিবো। আর নইলে যেদিন চান দেহা যাইবো, এদিন রাতি এক ফারা ফরি দিবো। এবং এই রমজান মাসর মইধ্যে এক খতম কুরআন শরীফ যদি অনে ফরিগিয়ন দে, ঘরর মইধ্যে যেতুক্কুন সদস্য আছে, ইতারারেও যদি অনে ফরিবল্লা এক্কান পরিবেশ সৃষ্টি গরি দিয়ন দে, এই বছরত্তুন যদি কুরআনর ফরাফরি অনর ঘরত চালু অই গিয়ে দে, যেতদিন ফইয্যন্ত ফরিবো, অনে ঘরর মুরব্বি কর্ণধার, অনে এই পরিবেশ চালু গরিয়েরে মরি গিয়ন গই, কবরত গিয়ন গই, যেতদিন অনর ঘর ইয়ানত কুরআনর তেলাওয়াত অইবো, ততদিন আল্লাহ অনর কবরর মইধ্যে সওয়াব জারি রাইবো। এই আমল্লান গরিত ফারিয়ুম নে ইনশাআল্লাহ? ইয়ান এক নম্বর। দুই নম্বর অইলদে আঁরার দেশর মইধ্যে জাকাত দেদে রমজানত। জাকাত দেদে। কিন্তু জাকাতল্লা হনো রমজানল্লা সম্পর্ক নয়। জাকাতল্লা সম্পর্ক অইলদে বছর পূর্ণ অনল্লাই। তো আঁরার দেশত রমজানত কা দে, চালাক দোয়া। একে 70 দে, সওয়াব বেশ দে, এক্কুবারে হডে দি ফেলাই দে? রমজানত দি ফেলাই দে কিয়ল্লাই? সওয়াব বেশ ফাইবল্লাই। যারারে আল্লায় ধন দৌলতর মালিক বানাইয়ে, আঁর আগদি হুজুর এক্কা গরি হইয়্যে অনরে। অনে ঘরর মইধ্যে হুজুরতারারে লই যাইয়েরে দঅত ফরন্নান সওয়াবর হাম, বরকত অইবো। ইয়ান যেন বরকতময় হাম, এইল্লা ফতি বছর একজন বিজ্ঞ মুফতি সাবরে ঘরত ডাহি দঅত দিয়েরে আনি, অনর সমস্ত সম্পদর হিসাব ইবারে দি, হুজুর আঁত্তু জাকাত হটি আইস্যে, অনে আঁরে এক্কান হিসাব গরি বাইর গরি দিন। আঁত্তু এদিক্কুন নগদ টিঁয়া আছে, এদিক্কুন ব্যবসায়িক মাল আছে, এদিন স্বর্ণ আছে, এদিন চাঁদি আছে, এই জিনিস ইন হিসাব গরিয়েরে আঁই অনরে দিলাম, এবার অনে এক্কান ফর্মুলা বাইর গরন, আঁত্তুন হত টিঁয়া জাকাত আইস্যে। হিসাব গরিয়েরে যদি জাকাত ন দন দয়, এনে আতে তুলা কিছু দিয়ন, কিছু ন দন, এন যদি অইয়ন দয়, কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিনে অনর সম্পদ ইনরে বিষাক্ত সাপ বানাইয়েরে অনর গর্দনার মইধ্যে লটকাই দিবো, ইতারা অনরে দংশন গরিবো, গরিবার সতি কি হইবো? أنا مالك، أنا كنزك। এই জাকাত ন দিয়েরে রাই দিলি দে সম্পদ ইন আঁইয়া, জাকাত ন দিয়েরে রাই দিলি দে স্বর্ণ ইন আঁইয়া। এভাবে গরি আল্লায় কঠিন আজাবর সম্মুখীন গরিবো। এতল্লা হিসাব গরি জাকাত দিবা। আঁরার দেশত জাকাত হইন্যা মানুষ দুই প্রকার। জাকাত হাইদে মানুষ হ প্রকার? হদুন অইয়্যে দে ভদ্রভাবে জাকাত হায়, আর হদুন অভদ্রভাবে জাকাত হায়। ভদ্রভাবে জাকাত হাইদে হন্নুন? অ বাজি, আঁরে এ বছর কিছু জাকাতর টিঁয়া দিস, ভালা হতা। ইবা উগ্গা জাকাত দিয়ে। আর উগ্গা অভদ্র জাকাতখুর ইবা হন? 1 কোটি টিঁয়ার মালিক। জাকাত আইস্যে দে 2.5 লক্ষ টিঁয়া। 1 কোটি টিঁয়ার জাকাত আইস্যে দে হদুন? 2.5 লাখ। ইবা গইর্গে কি, রোজা 15-16 আরিক্কা গরি, ফাঁক গরি কার এক্কান লই আই ফেরি ফেরি ফাতল, ওদিন লুঙ্গি তো শাড়ি ফারা নাই। দোয়ানর মইধ্যে বাদ দিলে যেখানে জাকাতের শাড়ি ও লুঙ্গি পাওয়া যায়। জাকাতের শাড়ি ও লুঙ্গি আলাদা বানাই দিবো না, ও বেচা ন যায় দে দোয়ানে দোয়ান। সব মানুষর মন মানসিকতা হদ্দুর পৌঁছি গিয়ে। মানে আঁই যে দামর লুঙ্গি ফিন্দির, ইতে গরিব তে জাকাত হাত দিতে কেনে এই মানর ফিন্দিবো? ইতার লুঙ্গি ফিন্দে কিন্তু আজীবন 200 টিক্কা। আঁর ঘরর মইধ্যে আঁর স্ত্রী শাড়ি ফিন্দিবো দে 2000 টিক্কা, 3000 টিক্কা, আর আঁর প্রতিবেশী গরিব আছে দে ইতারারে বছর আঁই এক্কান শাড়ি হত দি 250 টিক্কা। ফের ফেরি ফাতল। ধনী অলর মন মানসিকতা হইল্লা নিচু মানর অই গিয়ে। মোরে হনে হইয়্যে দে জাকাত ইন দিবো না? জাকাত দিবল্লাই যদি লুঙ্গি উদ্দা শাড়ি দিলে, উন্নত মানর লুঙ্গি উদ্দা শাড়ি দিয়া ফরিবো। যেদ্দুর ফরাইত্তারে ফেরফেরি ফাতল, একদিন ফিঁদিয়েরে ছিঁড়ি যাগই। দুই দিন ফিঁদিয়েরে ফেরফেরি, এগুলোত্তু এগুলো দেহা যায়। এনে শাড়ি উদ্দা লুঙ্গি হদিন লই আইয়েরে। আবার নুয়া নুয়া টিঁয়া হদিন বাঁই আনে, 100 টিক্কা, 50 টিক্কা। আনি আবার সৌজাত দিয়েরে এলান গরে। এই, সাব আইস্যে বুলি হস না, আঁই জাকাত দিয়ুম। এনে লাইন ধরি, বেইন্যা 9টা বাজা শুরু গরি দে। 100, 200, 150 দিতে দিতে জোহরর ফরও দের, ইশার আগ ফইয্যন্ত দিয়ে, ফুরা দিনে মিলিয়েরে 50,000 টিঁয়া দিয়ে। দিয়েরে, ইশার ফরে যাইয়েরে আড়ুয়া, ইন্দি বাজার এক্কান আছে দে, মালিয়ারা বাজারত গফের। হুজুররে দেখিয়া হর, হুজুর, আল্লাহ দিলে ফুরা দিন্না টিঁয়া জাহাত দি দি। মাইনষরে হর, আধা আধা দোয়া গরি আইজা ফুরা দিন জাকাত দি দি। ইতে ফুরা দিনে জাকাত দি দিয়ে দে 50,000। জাকাত আইস্যে দে 2.5 লাখ, দিয়ে দে হদুন? 50,000। ন দে দে। তইলে এবার আঁরা হিসাব গরি চঅন চাই। ফুরা এলাকার গরিব বেগ্গুনে জাকাত হাইয়ে দে 50,000, ইতে হালি গায়ে জাকাত হাইয়ে দে। ইবারে হয় দে অভদ্র জাকাতখোর। আঁরার লোহাগাড়ার উগ্গা শিল্পপতি, নাম ন হইর, নাম হইলে চিনিবান। আরেক উগ্গা শিল্পপতির লাই, ধরন আঁরার জিরি এলাকার উগ্গা শিল্পপতির লাই বিয়া দালা গইত্তো চার। এরিয়ার ইবায় লোহাগাড়ার ইবারে বউনি দিয়ে, ইবারে আঁরা জিম্মা দিয়ুম, কিয়া ইবা জাকাত হায়। মাইনষে হদ্দে, উকিলে হদ্দে, কি হদ্দে? জাকাত দে দে। কুটি কুটি টিঁয়ার মালিক। তোঁয়ার ঝি চার না? হদ্দে না, তুই ন বুঝস। ইবা জাকাত হায় মানি মাইনষত্তু লইয়েরে হায় দে নয়, নিজরগুন ন দিয়েরে হায় দে। জাকাত হইন্যা হ ফকার হইলাম দে? উগ্গা মাইনষত্তুন খুঁজিয়েরে হায়, আর উগ্গা নিজে ন দিয়েরে। এই যে 1 কুটি টিঁয়ার সম্পদর মইধ্যে 2.5 লক্ষ টিঁয়া জাকাতর টিঁয়া আছে, এডে তুঁই হনমতে 50,000 টিঁয়া দিলা, আরো 2 লাখ টিঁয়া ন দিলা, এই 2 লক্ষ টিঁয়া উন বেগ্গুন তুঁই জাকাত হাইয়্যো দে। সুতরাং তুঁই শিল্পপতি পরিচয় ন দিয়ো, ফুরা এলাকাত যেদুক্কুন গরিব আছে, সবচেয়ে বড় ভিক্ষুক অইলা দে তুঁই শিল্পপতি। তুঁই 2 লাখ টিঁয়া গায়ে হাইয়্যো দে জাকাত। এবং আঁরার দেশত আরেক্কান প্রচলন আছে দে, রমজান আইবার আগে, এডে মানুষ মরি গেলেও কিয়রে গিয়ে 500 টিঁয়া ন দিয়ে। অনর প্রতিবেশী আজিয়া দুই বাজার বাজার গরি ন ফারেদ্দে। টিঁয়া নাই, আর্থিক সংকটত ফরি গেইয়ে, ঘরত হইয়া বেশি, রুজি রোজগার গরইন্না হম। তো অনরে ডাহত একজনে হদ্দে, "ও, তুঁই তো শহরত আইস্যো, আল্লাহ কি তোঁয়ারে হন্দি অভাবত রাইক্যে নে?" অইতো বা, বেচারা রিক্সা ন হদ্দে, এদিন উল্ডিয়েরে ভাঙি গিয়ে, ঠিক গরাত দিয়ে দে আনি ন ফারে। ইয়ে দুই বাজার হদ্দে বাজার গরি ন ফারে, বেচারা হষ্টত আছে। ফাইল্লে কিছু হরচ দিয়ো না। এন গর, রোজা আইয়্যে কেন? রোজাত ন দিন নি? ও হত্তে 1 বছর বাদে রমজানর মইধ্যে আইয়েরে 500 1000 গো টিঁয়া দিবো, বস ধনী অলে মনে গরেদ্দে, আঁই গরিবর হক আদায় গরি দিয়ি। অথচ জাকাত ছাড়াও ধনী অলর সম্পদত গরিবর হক আছে, জাকাত ছাড়াও আছে, জাকাত ছাড়াও ধনী অলর সমস্ত সম্পদত গরিবর হক আছে। তুঁই শুধু রমজানর মইধ্যে না আইয়েরে এক্কা গরি 1000 টিঁয়া, 500 টিঁয়া দিয়েরে গেইয়ো গই। ইয়ানর দ্বারা গরিবর হক আদায় ন অয়। জাকাত ছাড়াও দেয়া ফরিবো। জাকাত ছাড়াও দেয়া ফরিবো। ইয়ানল্লা রমজানল্লা শর্ত ন। রমজানত দিবান দিন ভিন্ন হতা। রমজান ছাড়াও মাঝে মইধ্যে অনরা আইয়্যোন তো ধনী অল যারা আইয়্যোন, হনো উগ্গা এলাকাত গরিব মানুষ দেইক্যোন, লগ ফাইয়্যোন। মাইনষর সামনে ন, কিনারে ডাহি লই যাই, ও দরকার অইলে বাজার সাজার গরি দিয়ো। শরীয়ত হইল্লা, ইসলাম হইল্লা সুন্দর ধর্ম চঅন। হনো উগ্গা মানুষ এককালে ইবা নিজে জাকাত দিয়ে, ধনী মানুষ, হঠাৎ মাইর হাই গিয়ে, বেগ্গিন আরাই ফেলাইয়ে। কিন্তু ইবারে মাইনষে চৌধুরী হিসাবে চিনে, সাব হিসাবে চিনে, হনিক্কার হাছে আর খুঁজি ন ফারে, শরম লাগে। কিয়া এককালে আঁই মাইনষরে কি দিয়ি? জাকাত দিয়ি, এহন আঁই জাকাত খুঁইজ্জুম কেন গরি? আর কিয়া যদি ইবারে জাকাত হইয়েরে দিলেও ইবাত্তুন ইয়ান কষ্ট লাগে। ইসলাম কেন সুন্দর ধর্ম, কেন মানবিক ধর্ম চঅন। হদ্দে এই মানুষ যিবা আগে কুটিপতি আছিল, এহন আর্থিক সংকটত ফরি গিয়ে বেচারা। অনে কেন গরিবান? জাকাতর টিঁয়া 5000, 10,000, 2000 লই ইবারে দিবান দে কি হই, জাকাত হই না। আর দাদা, ওয়ালারে হস কিনি দিয়ো, কিছু হাইয়ো। ও কি টিঁয়া? না, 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 বকশিস। হাদিয়া। দিলত নিয়ত গরিবা দে জাকাতর, মুখে হইবা দে বকশিস, শরীয়তে হদ্দে জাকাত আদায় অই যাইবো। কিয়া? হদ্দে ইবা এককালে যেহেতু মাইনষরে জাকাত দিয়ে, এহন তুঁই ইবারে জাকাত হইয়েরে দিলে ইবাত্তু হষ্ট লাগে। আজি আঁই ফুরি গিয়ি দে, আঁরে ইতারা জাকাত দের। ইবার হষ্ট ন অইবল্লাই, ইবার দিলজুইল্লাই জাকাতর নাম উল্লেখ ন গরিয়েরও, হাদিয়া অদ্দে বকশিস, গিফট, প্রেজেন্ট, উপহার হইয়েরও যদি জাকাতর টিঁয়া অনে দিলে, জাকাত কি অই যাইবো? আদায় অই যাইবো। বউত জাগার মইধ্যে জাকাতর টিঁয়া দি বিরিয়ানির ডেক ফাগাই। রমজানর মইধ্যে ফুঁয়াইত তারাবির ফরে হাবাই। জাকাতর টিঁয়া দি। অথচ রমজানর মইধ্যে তারাবি ফইত্তো সেটারে বেগ্গুন জাকাত হানর উপযুক্ত না? ন মাতর। আর ডঁর মানুষ নাই? এতাল্লাই এইল্লা যদি হনিকিয়ে হনো মসজিদর মইধ্যে বিরিয়ানি হাবাইবো বা এক্কান জিনিস হাবাইবো হইলে, ইবাত্তু আগে ফুছার লইবো। ও কিয়র, জাকাতর টিঁয়া না? যদি হয় দে না, তইলে বেগ্গুনে হাইতে অইবো। যদি হয় দে জাকাতর, তইলে এলান গরা ফরিবো দে হইলে, ও যারা গরিব মানুষ আছো, অনরা বইস্যো। তইলে ডঁর মানুষ যারা আছে, ইতারা যাইবো, ইতারা বইস্যে। বইয়েরে থালত গরি যদি হাবাইয়ো দে, জাকাত আদায় ন অইবো। প্যাকেট গরি যারগো তারে দি ফেলাইলে জাকাত আদায় অইবো। বেশ কম কি? বেশ কম অইয়ে দে, জাকাত আদায় অইবল্লা শর্ত অইয়ে দে, যারে দিবা ইবারে মালিক বানাই দিয়া ফরিবো। হদ্দুর দর ইয়ানর মালিক বানাই দিয়া ফরিবো। এহন এক থালত মইধ্যে ফাঁচজন বোয়া গরাইয়ো, এডে ভাতুন ঢাইল্যো। এহন হার হন্নুন এডে ভাগ আছে না? যার ইঞ্জিনে যেদ্দুর ফথ ধরে, যে যেদ্দুর কি গরিত ফারে, টানিত ফারে। ইতে হদ্দুর, ইয়ান ইতাল্লা নির্দিষ্ট নাই। এই নির্দিষ্ট নাই দে, এইল্লার মইধ্যে কি অইতো ন, জাকাত আদায় অইতো ন। আর যদি এরে বিরিয়ানির ডেক ইবা ফাগাই, প্যাকেট গরিয়েরে যদি যারগুন তারা আতে আতে দি ফেলাইলে, তুই হাইলেও হাগই, ঘরত বউ ফোয়া লই হাইলেও হাগই, হনিকিয়ারে দি ফেলাইলেও দি ফেলাইলে, উন তারা দি ফেলাইয়ে। এইল্লা মালিক বানাই দিয়া ফরিবো। মালিক বানাই দিলে জাকাত আদায় অইবো। মালিক বানাই ন দিলে জাকাত আদায় ন অইবো। যারা জাকাত দে, অনেক সময় মনে গরে দে হদ্দে, এক্কুবারে যদি ইতারে এদ্দুর টিঁয়া দিলে, ইতে আবার আঁত্তু বারা ডঁর অই গেলে, ঝামেলা না? এতল্লা জাকাত দিবার সময় দেদে হইলে 200, 300, 500 দিলে। অথচ নিয়ম ইয়ান ন। যারে আল্লায় সামর্থ্য দিয়ে, কুটি কুটি টিঁয়ার মালিক, 10 কুটি টিঁয়ার মালিক, তইলে 1 কুটিত 2.5 লাখর দর অইলে, তো হদুন টিঁয়া জাকাত আইবো? যদি চাই দে আঁরার এলাকার মইধ্যে গরিব হজন আছে, ফারাত প্রতিবেশীত গরিব হজন আছে, তইলে ইবারে আঁই যদি এন এক্কান হাম গরি দি, যে হামর দ্বারা ইবাত্তুন আর ভিক্ষা গরা ন ফরে, ইবা হনোমতে নিজে নিজে চলিত ফারে। তইলে অতি সত্বর, খুব তাড়াতাড়ি দরিদ্রতা যিয়ান আছে, অভাব যিয়ান আছে, ইয়ান খুব তাড়াতাড়ি যাইবো। ইয়ারা গরি কি, জাকাত দেদে 200 টিঁয়া, 50 টিঁয়া, 100 টিঁয়া, তুই ইনে কি অইতে রে? এতল্লা যারা জাকাত দিবেন, যারাত্তু হম আইয়ে, ইতারাত্তু হম গরি দিবেন। যারাত্তুন বেশ টিঁয়া জাকাত আইয়ে, সমাজর গরিব মানুষ চাইয়েরে, ইতারারে উল্লেখযোগ্য অ্যামাউন্ট দিবেন। ইতা এক্কান সমাজ এক্কান হাম গরিত ফারে ফান গরি দিবেন। ইতারে ডাক্তরে হইয়ে দে, তোত্তুন হামাহা অপারেশন ইবা গরা ফরিবো, 20,000 টিঁয়া লাগিব। রমজানর মইধ্যে ফুরা ফারার সমস্ত ধনীয়ে জাকাত দিতে দিতে ইতারে মুডে মাডে 1300 টিঁয়া দিয়ে দে। তুই কি চিকিৎসা কেন গরি দিবি? এতল্লাই এই রমজান মাসর মইধ্যে যারা জাকাত দিবেন, যারা জাকাত লইবেন, জাকাতর ক্ষেত্রে যাইয়েরে ইয়ান বাধ্যতামূলক হামাহাই, নামাজ যেন ফরজ, জাকাতও ফরজ। হযরত আবু বকর সিদ্দিকর জমানার মইধ্যে উগ্গুয়া দল বাইর অইয়ে দে, ইতারা হদ্দে আঁরা জাকাত ন দিম। কিয়া? হদ্দে আল্লাহ কোরআন শরীফত হইয়ে দে, জাকাত লইবল্লাই হইয়ে দে হারে? আঁরার নবীরে। জাকাত লইতে হইয়ে দে হারে? আঁরার নবীরে। তা আঁরার নবী যেত্তে নাই, জাকাতও নাই, ন দিম। হযরত আবু বকর গরম অই গিয়ে, এনে নরম মানুষ, সহজে গরম নয়, এই ইয়ত গরম অই গিয়ে। আবু বকর হদ্দে না, জাকাত দিবল্লা অস্বীকার গইল্লে আঁই মারি গিয়ুম, যুদ্ধ গরি গিয়ুম, তলোয়ার দি দুঁরাইয়ুম। হযরত উমর উগ্গুয়া গরম মানুষ, ইবা নরম অই গিয়ে। ইবা হদ্দে আবু বকর, এই যে আল্লাহর রসুল এন্তেকাল অইয়ে বেশি দেরি নয়, শুধু মুসলমানর ভিতর কইজ্জা গইত্তে। ইতারা নমাজ ফরেত্তো, হজ গরেত্তো, রোজা থাহেত্তো, আজারি তসবিরে ডক্কর ডক্কর টানেত্তো, সইদে মারেত্তো, অসুবিধা কি? জাকাত এক্কান ন দের দেরি, তো গই, যুদ্ধ গরা ন ফরিবো। আবু বকর সিদ্দিকে হদ্দে, না! এই উমর, তুই এন বাঘর মতো মানুষ, গর্জন দঅদে মানুষ, এত নরম কই গেলা গো? ইতারারে যদি ছাড়ি দি, জাকাতর ক্ষেত্রে যদি ছাড়ি দি, কি ইতারার যুক্তি কি? জাকাত লইবার নির্দেশ দিয়ে দে আল্লায় নবীরে, নবী যেহেতু নাই, জাকাতও নাই। এন যদি আঁই তারারে অঁস দি, ছাড়ি দি, তইলে আর হদ্দিন বাদে গ্রুপ আর উগ্গা বাইর। নামাজ ফরিবার নির্দেশ দিয়ে দে নবীরে, অতএব আঁরা নামাজ ন ফইজ্যুম। আর হদ্দিন বাদে গ্রুপ আর উগ্গা বাইর অইবো। রোজা থাইবার নির্দেশ দিয়ে দে নবীরে, সুতরাং আঁরা রোজা ন থাইক্যুম। এন গইত্যে গইত্যে ইসলাম ধর্মর হনো কিছু ন থাইবো। এতল্লা দুশমনরে ফইলা দিন ধরি ফেলা ফরিবো। ইতারারে ছাড়ি দিয়া যাইতো ন। হযরত আবু বকর সিদ্দিকে হইয়ে দে, যারা নামাজ এবং জাকাতর মাঝে পার্থক্য গরিবো, আমি আবু বকরে তারাল্লা যুদ্ধর ঘোষণা গইল্যাম। এতল্লা নামাজ অত্ত জাকাত একই। নামাজ যেন আল্লাহর বিধান ফরজ, জাকাতও আল্লাহর বিধান ফরজ। এতল্লা আঁরার দেশর মধ্যে উগ্গা হতা প্রচলন আছে। নোয়াজ দোয়া। নয়? ইতাত্তো কি নাই? নোয়াজ দোয়া নাই। নোয়াজল্লা দোয়া লাগাইয়ে দে। অথচ কোরআন শরীফর মধ্যে যিয়ত নোয়াজ, ইয়ত জাকাত। যিয়ত নোয়াজ, ওয়া আকিমুস সালাহ, ওয়া আতুজ জাকাত। এতল্লা আজিয়াত্তু নোয়াজ দোয়া ন হইবা, নোয়াজ জাকাত। কি হইবা দে? ইয়ে দোয়া ইয়ান হইতে হইতে জাকাত ভুলি গিয়ে দে। কোরআন শরীফত আল্লাহ হদ্দে, ইসলামর যে ফাঁচসান মূল ভিত্তি, ফাঁচ জিনিসর উঅরে যে ইসলামর ভিত্তি স্থাপন গরিয়ে, এর 1 নম্বরর মধ্যে ইমান, ইয়ার ফরে নামাজ, ইয়ার ফরে জাকাত। রোজা 4 নম্বর। কিন্তু আঁরা হইতে হইলে হই, একবারে শেষ দি গরি জাকাতর গান হই। অথচ জাকাত ইয়ান এত গুরুত্বপূর্ণ বিষয়, এত গুরুত্বপূর্ণ বিষয়। এতল্লাই এই সামনর রমজানত যারারে আল্লাহ সম্পদশালী বানাইয়ে, হিসাব গরিয়েরে, ও হতা হইতাম চাইলাম দে ইয়ান, রমজানত অথবা এনে রমজান ছাড়ো, উলামায়ে কেরাম অলরে ডাহিয়েরে বাড়ির মধ্যে দাওয়াত ফরাইবান, কোরআন শরীফ ফরাইবান, ইয়ানত হনো আপত্তি নাই, ইয়ান বরকতর হাম। নিজেও গোটা 20-25 বছরর ঘরত কোরআন ন ফরর, তো উলামায়ে কেরাম অলরে ডাহিয়েরে এক খতম ঘরত কোরআন ফরাইলে অসুবিধা নেই, ইয়ানর দ্বারা বরকত অইবো। কিন্তু আঁই ইয়ান বুঝাইতাম চাইদ্দে, ইয়ান যেন বরকতময় মনে গরর, ইয়ানত্তুন বারা আরো বেশি জরুরি দে, একজন বিজ্ঞ মুফতি সাহেবরে বাড়িত ডাহিয়েরে নিজর সমস্ত সম্পদর পরিপূর্ণ হিসাব গরিয়েরে জাকাত আদায় গরি দিবান। যদি জাকাত আদায় ন গরন দে অয়, অনে যেদিক্কিন এবাদত গরিবান গরন, শুধু জাকাত আদায় ন গরনর হারনে অনত্তুন জাহান্নামত যা ফরিবো। তইলে রমজানর আমল এক্কান হইলাম দে কোরআনর তেলাওয়াত, আরেক্কান হইলাম দে যারা সম্পদশালী আছে তারা কি গরিবো? জাকাত আদায় গরিবো। 3 নম্বর আরেক্কান আমল, ইয়ান এনে একবারে সাধারণ ছোড আমল, হষ্ট হম অইবো, কিন্তু বেশি দামি আমল। ইয়ান অইলদে আঁরা বেগ্গুন ফোঁইত্যা ভাত খাইতে উইট্যুম দে ন আল্লাহ দিলে, রমজানত বেগ্গুন উইট্যুম দে ন। এনে ফুরা 11 মাসর মধ্যে তাহাজ্জুদর হনো খবর আছে না? ই হত্তু। তইলে এহন রমজান মাস ইবার মধ্যে উগ্গা সুবর্ণ সুযোগ। এই সুবর্ণ সুযোগ ইবারে হাজত লাগো। এনো যেত্তে ভাত খাইবাল্লা উডা ফরিবো, অনো উডা ফরিবো। এই উডি মাত্তর উজু বানাই, শার্ট অদ্দ পাঞ্জাবি গাত দি ন ফাইল্লেও, হমাস হম গঞ্জি গাত দি দিবা লইয়েরে অইলেও আল্লাহর ওয়াস্তে একবার আরিত ন ফাইত্তে দুই রাহাত অথবা চাইর রাহাত তাহাজ্জুদর নামাজ ফরিবো। এহনত্তুন নিয়ত গরো, তাহাজ্জুদর নামাজ আদায় গরিবা। নামাজ আদায় গরি এবার বল নিভাই দিবেন। রুম যিয়ানত ফরিবেন বল নিভাই দিবেন। নিভাই দি এবার আস্তে গরি আত্তিন তুলিয়েরে ফুরা জিন্দেগির অগিয়ে দে নাফরমানি গুনাহ ইনর হতা স্মরণ গরি গরি আল্লাহর হাছে হাঁদো। হদ্দে হুজুর, হাঁদানি ন আইয়ের। ও হাঁদে দে ইতারা নান বান অইলেও ধরে। এনে এক্কা গরি, গরি এক্কা বান অইলেও ধরে। হাদিস শরীফত আছে দে। হয়তো তোঁয়াত্তু হাঁদানি ন আইয়ের, হাঁদানির বান ধরো, হাঁদানির বান ধইল্লে হাঁদইন্যার নান আল্লাহ হাঁদইন্যারে যেভাবে মাফ গরি দে, বান ধরইন্যারে আল্লাহ মাফ গরি দে। আঁরার দেশত বউত মানুষ আছে দে, বিশেষ গরি বুড়া বুড়ি অল। ইফতারর টাইম অইলে দুনিয়াত ফুরা দিন টিয়া বই যে, এনে ইফতারর অক্ত অইলে মত্তর মাইয়াফুয়া অইলে ঝাঁডা এক্কান লই বারি যাইবো, এবার উডান কুচাত তাই, কিন্তু ইফতার তো গিয়ে, এন গরি ডাহার দে, "আমা, আ দাদি, আইছি না, ইফতার গইত্যি?" "হে, হাম গরিদ্দি না, তুই এত হডে গেলি?" আউয়াল অক্তত, প্রথম সময়ে ইফতার ন গরে। আরো কি হয়, হয়তো এই যে গার কাজ দেহা যায়, আঁধার অই যাইবো। ইয়ান মকরুহ। ইয়ান কি? ইয়ান মকরুহ। কিয়া? যেত্তে ইফতারর টাইম অই যাইবো, সাথে সাথে কি গরি ফেলাইবা? ইফতার গরি ফেলাইবা। দেরি ন গরিবা। কিয়া? তুঁই যত দেরি গরিবা, তত তারা উডিবো। তারা উডে দে টাইমর মধ্যে তারা পূজক অলে তারা পূজা গরে। যারা তারা পূজারি আছে, ইতারা তারা পূজক অলে তারা পূজা গরে। তোঁয়ার ইফতারি কিন্তু তারা পূজা একসাথে অই গেলে তারা পূজকল্লা মিলি যার গই, মকরুহ। এতল্লাই ঘরর মধ্যে বুড়া বুড়ি অল যারা আছো, গার কেশ দেহা যাক, তো গার কেশ ইয়ে দেহা ন যায়। গার কেশ দেহা গেলে, যেত্তে বেল ডুবি গিয়ে দে নিশ্চিত অই যাইবো। মাইকত মারি হই দিয়ে, তইলে সাথে সাথে ইফতার গরি ফেলে দে। বউত মানুষ আছে দে, ইফতার বেশ গরি ফেললে মগরিবর নামাজ ফইত্তে হষ্ট অয় দে, ইতারা গরে কেন, আগে এক্কা গরি কিছু হাইয়েরে আগে নামাজ ফরে, তারপর ইফতার গরে। ইয়ানত হনো অসুবিধা নাই। যারাত্তুন নামাজ ফইত্তে হষ্ট অই যাইবো, ইফতারি হাইয়েরে গাল ফইয্যন্ত হাইয়ে। ইতা আর লড়ি ন ফারে, হয়তো উগ্গা জায়নামাজ আছে। এত দূরত বুড়েত মারে। এইল্লা যদি আশঙ্কা থাকে দে, তইলে অনে কেন গরিবেন, আগে দি উগ্গা খেজুর তো ফানি হাইয়েরে ইফতার গরিয়েরে আগে নামাজ ফরি ফেলিবেন। ইয়ার ফরে নামাজ ফরি আইয়েরে কি গরিবেন? ইফতার গরিবেন। তো আল্লাহ যে আঁরার উঅর রমজানর রোজা ফরজ গরি কি বন্দারে হষ্ট দিয়ে না? হ্যাঁ? হষ্ট ন। আল্লাহ হদ্দে, "ইউরিদুল্লাহু বিকুমুল ইউসরা ওয়ালা ইউরিদু বিকুমুল উসরা।" তোঁয়ারার লাই সহজ গরি দে, কঠিন ন গরি। ইয়া আগে রোজা আছিল দে ইফতার টু ইফতার। কি ফুঁইতে হদ্দে? ইফতার গরি গিয়ে দে ইফতারই গেল। আর কিছু হাই ন ফারিবো। এমনকি আগর রোজার নিয়ম আছিল দে, ইফতারর আগে যদি কেউ ঘুম গিয়ে অয় দে, ঘুমত্তু উডি আর ইফতার গরিত ফাইত্তো ন। ঘুম গেলে আর হাইত ফাইত্তো ন। বেশি হরা, শুধু হরা ন। তো এহন অইয়ে কি? সাহাবি উগ্গা ফুরা দিন্নটিয়া হাজ গরিয়ে, হডে, বিলত। রোজা লইয়েরে, হাজ গরিয়েরে ঘরত গিয়ে দেশি ইফতার গইজ্জে। বউরে হদ্দে ইফতারি দঅ, বউ হদ্দে ইফতারি নাই। ঘরত কিছু নাই। আমায় উগ্গা হতা ন, দিন্নটিয়া রোজা লইয়েরে মিন্নত গইল্লাম, ইফতারি কেন নাই, কিছু ফঅ ন যা না। হদ্দে এনে গিঁয়ু দুয়া ডলাইয়া আছে, হালি রুটি বানাইলে গিঁয়ু দি হাইবল্লা কিছু নাই, হদ্দে ফানি দি বুড়াই হাইয়ুম। তুমি আনো। হদ্দে তইলে ইয়ত বইয়ো, আঁই আনির। এন হই বউ ঘরর ভিতরে গিয়ে দে রুটি বানাইবল্লাই। ইবা এডে বইস্যে দে, দিন্নটিয়া মিন্নত গরি তো রোজা লই বইস্যে দে, ঘুমাই। ইবা রুটি টুটি লইয়েরে আইস্যে, আইয়েরে দেহে দে জামাই ঘুম। ডাই দিয়ে, ও মারে কেন গইল্লে? হ, কেন গইল্লে? ঘুম গিয়ে গই দে, তা কিছু হাই ন ফারিবো। তো তইলে আর ন হাইলে ন হাই মরি। আর ইফতার গরি ন ফারে। নিয়ম ন আছিল ঘুমত্তু উডি হঅন। অইয়ে কি? ফুরা দিন রোজা লইয়েরে বইস্যে। আবার ইফতার গরি ন ফারে দে ঘুমে ধরি গিয়ে দে, ফুরা রাইত ইবা বইস্যে। আবার তার ফরদিন রোজা দে, ইয়ে দিনও বইস্যে। উগ্গা বন্দার শরীরে হতন বরদাস্ত গরিবো? এই হাম গইত্তে গিয়ে দে, এডে বিলত মইধ্যে বেহুশ অই ফরি গিয়ে। সাহাবায়ে কেরাম অক্কলে ধরাধরি গরি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে গিয়ে। হদ্দে হুজুর, রোজা উন তো আঁরার লাই বুঝা গিয়ে। ইয়ে ইবা এই গত হালি ইফতারর আগে এক্কা গরি ঘুম গিয়ে, ইফতার গরি ন ফারে। বেচারা ফুরা রাইত, ফুরা দিন, আবার ইন্দা আজিয়া ফুরা দিনর মইধ্যে বইস্যে, আঁর ইবা বেহুশ অই গিয়ে, করণীয় কি? আল্লার নবী হদ্দে অপেক্ষা গরো, আঁর উম্মতর কি হষ্ট অর নাই দে, আল্লায় আঁর উম্মতল্লা রোজা উন এক্কা সহজ গরের ফানিয়া। অপেক্ষা গরো, আল্লায় কিছু গরের না চাই। এদ্দুরত আল্লাহ কোরআন শরীফর আয়াত নাজিল গরের। কুলু ওয়াশরাবু হাত্তা ইয়াতাবায়্যানা লাকুমুল খায়তুল আবইয়াদু মিনাল খায়তিল আসওয়াদি মিনাল ফাজরি, সুম্মা আতিম্মুস সিয়ামা ইলাল লাইল। এই আয়াত ইবা নাজিল গরি, হদ্দে আজিয়াত্তুন কিয়ামত ফইয্যন্ত আল্লাহ হুকুমরে ক্যান্সেল গরি দিয়ে। তোঁয়ারা যেত্তে রাইত শুরু অইবো, রাইত শুরু অইয়ে দে তইতে লই দিন শুরু অন ফইয্যন্ত ফুরা রাইত ইবার মইধ্যে ঘুম যঅগই ন যঅগই, ঘুমত্তু উডিয়েরে হঅ, ঘুম যাইবার আগে মোটামুটি ফুরা রাইতটিয়া তোঁয়ারাল্লা হানা ফিনারে বৈধ গরি দিয়ে। সুবহানাল্লাহ। তইলে আগে রোজা আছিল দে কঠিন, আঁরার লাই সহজ গরি দিয়ে। ইয়ানরে হদ্দে ইউরিদুল্লাহু বিকুমুল ইউসরা ওয়ালা ইউরিদু বিকুমুল উসরা। আরো এক্কান কঠিন হাম আছিল, ইয়ান কি? ফুরা রমজান এক মাস স্ত্রীর কাছে যাইতে ফাইত্তো ন। দিনত তো ন ফারিবো দে ন ফারিবো, রাতিও ন ফারিবো। ইয়ানও উম্মতল্লা হষ্ট। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আইয়েরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইয়ে মাথা নত। রমজানত আইয়েরে মাথা নত। আল্লার রসুল হদ্দে, উমর, কেন মাথা কেন নতর? হদ্দে গত রাতি এক্কা বেপয়সি দে। সাহাবি আর উগ্গা আইস্যে, হদ্দে হুজুর আঁত্তু ন অইয়ে। আর একজন আইস্যে, হদ্দে হুজুর আঁত্তু ন অইয়ে। ঘুম ফাতাইল্লা, ঘুম মানি তো মরা। তহন আল্লার পয়গম্বর হদ্দে অপেক্ষা গরো, আল্লায় কিছু হয় না চাই। এদ্দুরত আল্লায় কোরআন শরীফর আয়াত নাজিল গইজ্জে, উহিল্লা লাকুম লাইলাতাস সিয়ামির রাফাসু ইলা নিসাইকুম, হুন্না লিবাসুল লাকুম ওয়া আনতুম লিবাসুল লাহুন্না। আলিমাল্লাহু আন্নাকুম কুনতুম তাখতানুনা আনফুসাকুম ফাতাবা আলাইকুম ওয়া আফা আনকুম, ফাল আনা বাশিরুহুন। আল্লায় আজিয়ার তারিখত্তুন কিয়ামত ফইজ্জন্তর লাই রমজান মাসত রাত্রিকালীন ইস্তিরির লয় সাক্ষাৎ গরানিরে কিয়ামত ফইজ্জন্তর লাই আল্লায় বৈধ গরি দিয়ে। সুবহানাল্লাহ। আগর তুলনায় এহন আরো সহজ অই যাগই। এতল্লা আল্লাহ হদ্দে, আঁই তোঁয়ারারে হষ্ট দিদ্দে নয়, হষ্টরে দূর গরিয়েরে এই উগ্গুয়া মাস রমজান মাস ইবা আঁই তোঁয়ারার লাই দিয়ি দে, এই মাস ইবার মইধ্যে বেশাবেশি বরকতময় মাস। ইবার এবাদত দিয়েরে, কোরআনর তেলাওয়াত দি, নামাজ, তাহাজ্জুদ, জিকির, আজকার ইন দিয়েরে তোঁয়ারা এই রমজান মাস ইবা হাডাইবল্লা চেষ্টা গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরো। আমিন সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন। এই এলাকার যদুগ্গুন মুরব্বি অল, এক নম্বরত যারা কবরবাসী।